身体搿漏尿一咳嗽一小就下来了，漏了多啊？要是咳嗽的辰光一记头蛮多的。外头裤子会得湿脱伐？外头勿会个，就内裤有点点。上小便要等脱些伐？还是马上好撒出来？不要，就马上好撒出来个。糖尿病的脑缸了啥毛病有吗？侪没个。这个我们叫优质的病人。哪能叫优质的？这个你是很单纯的压力性尿失禁。优质不是讲侬啥有钞票没钞票，而是指你的生病很单纯。我们只要做一个吊带手术，把它做完就会很好了。做手术？要做。做啥要做手术呢？主要是我告诉你一下啊，首先你的病叫压力性尿失禁，你可能稍微听说过一点。压力性尿失禁为什么形成呢？女同志尿道下头有个韧带的，这个韧带其实很薄的，老松的。大部分人养小人辰光有点损伤，绝经以后呢，搿种韧带的功能就会不大好的。正常人咳嗽打喷嚏辰光对伐？搿压牢搿尿道高头了，尿道下头有根韧带撑辣盖胃动的，但是侬搿根韧带松脱了。已经尿道朝下头移位了，一移位以后的膀胱辣后头，正常呢，伊拉两个有只角度的，小便勿漏出来，但是现在搿只角度没了，小便就冲出来了。侬记牢，搿只有3只特点啊。第一个没药吃，侬勿开钞勿要紧个，但是肯定没药吃，勿要去用浪费钞票去配药，啥看中医咯啥勿要去看个。第二呢，自家勿会得好。第三个是越来越重。下趟侬应该觉得这个，老早只是咳嗽打喷嚏漏一眼眼，后头越漏越多，越漏越多，越漏越多。开刀哪能开？开刀呢老简单个，10分钟左右就可以了。辣辣讲在尿道边浪向呢，我装根带子进去，拿撑好就好了。伊讲是开刀，勿要开肚皮，只要辣小肚皮打两只老小个洞，我穿根带子就好了。搿只毛病。彻底解决就是手术，因为侬搿年纪了，勿要再折腾其他事情了，啥理疗啦、激光啦、打针搿种物事，钞票用了多，侬还勿解决问题。